อ้าว ยังอยู่ครับพี่น้อง ฮอดไฮ่กินเขียด พุ้นน่ะพี่น้อง ครับ นิ่มตามๆ อยู่พี่น้อง เห็นปะ จมดิกเลยครับ โอ้ ปลาค่อครับพี่น้อง สวัสดีครับ สวัสดีพี่น้องครับ สวัสดีเอฟซีทุกท่านครับผม เจอกันกับผมอีกแล้วครับผม บรรจงแฟมิลี่ครับ มื้อนี้มาตามสัญญาครับพี่น้อง พาพี่น้องมาใส่เบ็ดท่งครับ มาใส่เบ็ดท่งพิมายครับพี่น้อง มาฮอดหมายปุ๊บ ฝนตกปั๊บเลยพี่น้อง ตกบักแฮงครับ เป็นชั่วโมงเลยครับ มากับลูกชายครับมื้อนี้ ชายนั่งถ่าอยู่รถพุ้นพี่น้อง เห็นบ่ครับ มีเถียงนาเซาพอดีก็ตกพอดีครับ เปียกๆ จื้นๆ ดอกพี่น้อง แต่ว่าก็พอได้อยู่ได้เซาเนาะครับเนาะ ดังไฟไว้ให้ลูกชายครับ นั่งเล่นโทรศัพท์อยู่พุ้นครับ หมายเฮาก็สิเป็นนำไฮ่นานี่ล่ะพี่น้อง น้ำมันหัวตะมาแล้วพี่น้อง น้ำหัวตะล้น ตะกี้น้ำแห้งเบิดครับ มาหมายนี่ก็เคยมาปีกายเนาะครับเนาะ ครับ สิใส่นำบิ่งนาเนี่ยแหละครับ ลุงเพิ่นมาหว่านปุ๋ย เจ้าของนาเนี่ยแหละ เพิ่นให้ใส่ เพิ่นบ่หวง ใส่ไปโลด ใส่ไปพุ้นครับพี่น้อง เพิ่นบอกให้ใส่ขึ้นไปทางพุ้น อ้อมลงมาพุ้นครับพี่น้อง น้ำหลายครับ น้ำเต็มทุกไฮ่ เป็นเขานาปังเนาะครับเนาะ ก็สิลองใส่หาเบิ่งพี่น้อง ถืกบ่ถืกก็ค่อยลุ้นกันเนาะครับเนาะ ฝนตกตกลิ่นๆ ก็บ่แน่ใจว่ามันสิกินเบ็ดบ่พี่น้อง ฝนตกลิ่นแบบนี้ ก็สิใส่ฟากพี้พร้อมพี่น้อง เบิ่งครับ เบิ่งน้ำเขาพาบๆ เลยครับ นี่ครับ น้ำเขาพาบๆ เลย น้ำล้นเข้ามานี่เนาะครับเนาะ แล้วก็ขึ้นไปพุ้น คลองต้นยูคาคิวนั่น น้ำเบิดเด้พี่น้อง มีแต่น้ำนะครับ ขึ้นไปพุ้น ใส่หาเอาพี่น้อง ใส่ย่างๆ หาเอาครับ สิหมานบ่หมาน เฮาก็ต้องลุ้นกันเนาะครับเนาะพี่น้อง มื้อนี้ มันบ่ดีอย่างหนึ่งก็คือ ฝนมันตกก่อนครับพี่น้อง ฝนตกก่อนใส่เนาะครับเนาะ ก็อาจสิจื้นๆ แฉะๆ จักหน่อย ลำบากแหน่การถ่ายทำเนาะครับเนาะ บ่เป็นหยังครับพี่น้อง มาฮอดแล้วก็ต้องใส่ครับ หมานบ่หมานก็ต้องอีกเรื่องหนึ่งเนาะครับเนาะ โอเค เดี๋ยวเฮามื้อนี้มาลุ้นกันครับพี่น้อง ว่าเฮาสิหมานบ่หมาน กินข้าวอยู่ท่งอยู่ท่าแซ่บกันนำกันเนาะครับเนาะ มากับลูกชายมื้อนี้ โอเค เดี๋ยวไปใส่เบ็ดนำกันครับพี่น้องครับ เดี๋ยวดังไฟให้มันติดก่อนครับพี่น้อง มันจื้นครับ กำลังติด บ่มีไฟบ่ได้เด้พี่น้อง ยุงหลายครับ มาครับพี่น้อง บรรเลงเลย ขออนุญาตถ่ายเบิ่งหน่อยเดียวเนาะครับเนาะ ตอนใส่ครับ เพราะว่าฝนมันอยากลิ่นครับพี่น้อง ฝนตกลิ่น ผมย้านมันเข้าโทรศัพท์เนาะครับ เดี๋ยวมันสิฮ้างอีกพี่น้อง เอานี่ครับ ใส่ประมาณนี้ครับพี่น้อง หมายไฮ่นานี่ นำคลองนี่เนาะครับเนาะ ตามบิ่งนานี่ครับผม หมายก็สิประมาณนี้แล้ว เฮาก็มาลุ้นมายามนำกันครับพี่น้อง มากินข้าวนำกันแซ่บๆ ครับ อยู่นา อยู่ท่งพิมายครับพี่น้อง อีพีแรกเนาะครับเนาะ อีพีนี้เป็นอีพีแรกครับ เบ็ดกับเบ็ดใหม่ครับพี่น้อง 120 เซนนะครับพี่น้อง เบ็ดกาละครั้งครับพี่น้องครับ โอเค ฝนตกกำลังตกลิ่นครับพี่น้องครับ ขออนุญาตใส่ก่อน เดี๋ยวเฮาลุ้นกันตอนยามครับพี่น้องครับ สิใส่ได้ส่ำใดกะเอาส่ำนั้นเนาะครับเนาะ เพราะว่าฝนบ่เป็นใจครับมื้อนี้ ฝนบ่เป็นใจอีหลี ใส่เบ็ด ใส่เบ็ดเรียบร้อยครับพี่น้อง ฝนตกลิ่นพ่อแม่พ่อแม่อีกละ โอ้ย เซาไปแล้วเด้ครับ รอบหนึ่งอะ ตกมาอีกละ อากาศบ่เป็นใจอีหลีครับพี่น้องครับ สิพาลูกกินข้าวก่อน อันนี้มาตะบ้านครับพี่น้อง ปลาทูกับปลาทูเค็มครับพี่น้อง นี่แจ่วขาดบ่ได้ครับ แจ่วส้มใส่บักนาว ข้าวเหนียวกล่องหนึ่งพุ้นพี่น้อง กล้วย นี่ เมนูเด็ดเฮาพี่น้อง ปลาหมอครับ มันดีดีครับ มันจวดจวดอยู่ นะครับ เบิ่งความมันครับ เหลี่ยมโม่งโม่งครับ โอ้ย กเฒ่าละ มันอีหลีครับพี่น้อง ปลาเข็ง แซ่บๆ นำกันครับพี่น้องครับ เอาทั้งท้องกันจักหน่อย ยิ้มออกไป พุ้นละ มันย่อยมันหมูเอาโลดพี่น้อง โอ้ย ฮ้อน จักหน่อยกันพี่น้อง ไปแซ่บๆ นำกันครับพี่น้องครับ บรรยากาศฝนตกลิ่นๆ ครับพี่น้อง โอ้ ฟังเสียงบ่พี่น้อง ป๊อกแป๊ก ป๊อกแป๊ก บ่ทันได้ยามดอกพี่น้อง ใส่หัวแต่แล้วครับผม ตอนนี้ก็ประมาณ บ่แม่นทุ่มกว่าแล้วติพี่น้อง ไป 5 โมงกว่า ตัวฝนสิเซาเนาะครับเนาะ ทุ่ม 40 ทุ่ม 40 กว่าพะนะพี่น้อง ไปกินข้าวนำกันก่อนพี่น้อง เดี๋ยวพาพี่น้องไปยาม เดี๋ยวตัวใดถืกก็สิถ่ายเบิ่งเนาะครับเนาะพี่น้อง อาจจะเป็นบางช็อตบางนั่นเด้อพี่น้องเด้อ เพราะว่าฝนจักสิแฮงจักสิค่อยครับพี่น้องครับ โอ้ มื้อนี้บ่เป็นใจเลยเนาะครับเนาะ EP แรกก็สิติดฝนเลยแหละพี่น้อง มันว่าก็ได้เนาะ มันโดนมาเทื่อเนาะพี่น้อง เกลือถ้วยนั่นนะ สุกแล้วล่ะพี่น้อง ตะกี้มันดิ้นอยู่ดอก ตัวนี้ก็สุกแล้วล่ะ นะครับเบิ่ง มันจวดๆ เลยครับพี่น้อง นี่ล่ะพี่น้อง ปลาพิมาย คันได้ไปนี่ คันเอาไปขายนี่ ขายดีๆ ครับพี่น้อง เพราะว่าปลามันมันครับ ปลาเข็ง ปลาค่อ ปลาหยังมันแซ่บพี่น้อง ปลาพิมาย มันอุดมสมบูรณ์เนาะครับเนาะ ไฟนี่จะให้ดับก็แล้วกันครับพี่น้อง เพราะว่าฟืนมันเสียบ เฮ็ดเรื่อยๆ ครับ จุไฟเรื่อยๆ เอามาพี่น้องมา กินข้าวนำกันครับผม ขอนำลูกนำหลานเด้อ ลูกหลานมันหมานเด้อ ให้ที่ให้ทางเลย ก่อนกินก็อย่าลืมเด้อพี่น้องเด้อ ขาดบ่ได้ดอก ยังกินข้าวแซ่บครับพี่น้อง กระทิงแดง ว้าย จวดพี่น้อง แซ่บแบบนี้นะพี่เขา ได้ยินเสียงฝนบ่พี่น้อง ตัวแซ่ตัวแซ่อยู่ โอ้ย ปลาสิกินเบ็ดบ่เนาะพี่น้อง วัสดีกันตอนยามครับพี่น้องครับ มาแล้วแต้มแรกครับผม โอ้ย ก็สิถืกครับพี่น้อง ยามมาถึงไกลครับพี่น้อง ช่อนตัวพี่น้อง ไซส์งามครับพี่น้อง ครับ อ้าว ได้การครับพี่น้อง โอ้ ปฏิถืก ถืกอยู่ไฮ่อัน เขาเกี่ยวเขานาปังครับพี่น้อง เกี่ยวไปแล้วครับพี่น้อง น้ำน้อยๆ นี่ครับนี่ บัดฝั่งนี่น้ำหลายๆ นี่พี่น้อง น้ำนาปังเนี่ย บ่กินครับพี่น้อง บ่กินเลย บัดสิกิน บ่กินอยู่นี่แหละพี่น้อง น้ำน้อยๆ เอ้า อิหยัง ผมก็งงคือกัน โอ้ย ตาย อากาศก็บ่ดีนำพี่น้อง ฝนตก โอ้ย จักเฮ็ดจั่งใดเนาะพี่น้อง โอ้ย ถุงเขียว เอาบ่ได้เอามา ถุงเขียวมันใส่ยากเด้อพี่น้อง แต่ปลาค่อน้อยนั่นล่ะสองตัวพี่น้อง บ่อยากถ่ายมันน้อยโพด เอาตัวนี้แล้วกันครับ เอ้ย ว่าสิได้ลุ้นครับพี่น้อง ฝนก็เล่นอยู่นี่แหละ ลิ้นหยังกะดอกกะเดี้ย แฟนโทรมาทางบ้านน่ะพี่น้อง ห้วยแถลง ตกจนน้ำสาผมเต็มพอหล่อเลยพี่น้อง ตกเสียเดียวน้ำเต็มสาเลยพี่น้อง ตกแฮงครับ อยู่นี่ก็ตกแฮงคือกันครับพี่น้อง เอาใส่มันให้นี่น้อมหน่อยๆ แล้วพี่น้อง พอได้ลุ้น มีปลาสวย เอ้อ เม็ดหลาย พี่น้องมาอีกแต้มครับผม ปลาช่อน ปลาช่อนไซส์กำลังงามครับพี่น้อง นะครับ นี่ ไซส์กำลังสวยครับพี่น้องครับ นะครับ ไซส์สวย ไซส์สวยพี่น้อง อย่าหลุดเด้อ นี่ครับผม ไซส์กำลังงามครับพี่น้อง ปลากำลังใหญ่ครับผม เนี่ยครับ เสียงปลาบู้ป้าบู้ป้าอยู่ครับ ฝนกำลังเซารินครับพี่น้อง กำลังเซาตก ตึ๊บตับ ตึ๊บตับเลย อุ้ย เดี๋ยวบ่ได้กินเนาะพี่น้อง อ้าว เติมเฮียก่อนพี่น้อง เอา ฝนเซารินกันลุ้นกันพี่น้อง พี่น้องครับ มาอีกแต้มครับผม ช่อนไซส์งามอีกแล้วครับ ครับ อ้าว ไซส์กำลังงามอีกแล้วพี่น้อง ฮึบ ไซส์กำลังงามอีกแล้วครับพี่น้อง โอ้ เลิกกัน ตัดสายไปเลยพี่น้อง ลึบ นี่ กัดเลยพี่น้อง ยักไหม เดี๋ยวหลังครั้งนี้ใส่ครับพี่น้อง ฝนเซาตกแล้วครับ เซารินแล้ว ภาวนาให้ปลามันกินเบ็ดดีๆ ครับพี่น้อง เวลาเฮายามมันแล่นตำปลาเขา ปลาเขาอยู่พี่น้อง ตำปลาเขาตุ๊กติ๊กตุ๊กตุ๊กตุ๊ก เอาลุ้นไปครับพี่น้อง ฝนเซาตกแล้ว เซารินแล้ว สื้อเปียกเบิดครับพี่น้อง เสื้อเปียกเบิด นอนได้บ่พี่น้อง ไปครับ ไปลุ้นกันต่อ อึ๊บ ไปเรื่อยๆ ครับผม พี่น้อง แต้มนี่คือสวยอีกแต้มครับ อันนี้ใส่เหี่ยเขียดไว้ครับพี่น้อง อึ๊บ นี่ เหี่ยเขียดครับพี่น้อง ตัวนี้ ใส่งามๆ ครับพี่น้อง ใส่ถุงเขียว ใส่ยากกว่าพี่น้อง ปึ๊บ นั่น มาแล้วตัว ปล่อยปลาเลยเด้อครับ ไส้เดือนก็สิเบิดแล้วพี่น้องเอ้ย สงสัยรอบสุดท้ายต้องไต่เขียดเสียบไว้ครับพี่น้อง ลุ้นปลาค่อช่วงเช้าๆ จักหน่อยครับพี่น้อง ช่วงตี 3 ตี 4 รู้สึกว่าปลาสิกินเขียดอยู่พี่น้อง อ๋อ พี่น้องครับ เบิ่งนี่ครับ เบิ่งเบ็ดหลังนี่ครับ เบิ่ง นี่เขียดครับพี่น้อง เขียดนอนแรงๆ อยู่พี่น้อง โอ้ย มันหลุดติครับพี่น้องครับ โอ้ย เสียดายครับพี่น้อง เบิ่ง ปลาเขาหมุนปุยๆ เลยครับ ฮอด เบิ่งพี่น้อง ก็เสียดายเลยครับพี่น้อง โอ้ย ทำหน่อยๆ ไหมครับ โอ้ บ่หลุด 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 ปลาไหลตัวนี้ ปลาไหลครับ มันหลุดแล้ว เนี่ยเขียด ปลาไหลกินเขียดครับพี่น้อง เดี๋ยวครับ เบิ่ง อ้าว ยังอยู่ครับพี่น้อง ปลาไหลกินเขียด พุ้นล่ะพี่น้อง โอ้ ใหญ่แฮงพี่น้องครับ โอ้ เอาปลาเขาขึ้นให้เพิ่นก่อนพี่น้อง ไอ้ขี้กระเดือนบ่กิน กิน กินเขียดบัดนี้ เอา หมุนอีปุยเลยพี่น้องเบิ่ง ปลาเขาเพิ่นหมุนเลย เอาขึ้นให้เพิ่นก่อนครับ เดี๋ยวมันสิมาว่า อึ๊บ ปลาเขาน้อยเพิ่น หมุนเลย เอา แต้มนี้ครับ ใหญ่ๆ ครับพี่น้องครับ ปลาไหล งามๆ เลยครับพี่น้อง โอ้ ตัวแรกครับ ปลาไหลตัวแรกพี่น้อง ตัวใหญ่แฮง อยากเก็บครับพี่น้องครับ ว้า สุดยอดครับผม พี่น้องเบิ่งเบ็ดหลังนี้ครับพี่น้องครับ นิ่มตามๆ อยู่พี่น้อง เห็นปะ จมดิกเลยครับ โอ้ ปลาค่อครับพี่น้อง โอ้ ใส่งามพี่น้องตัวนี้ โอ้ อ้วนตับเลยครับ เบิ่ง เบิ่งพี่น้อง โอ้ ใส่ใหญ่เติบพี่น้อง งามๆ ครับพี่น้องครับ โอเค โอ้ มีงามอยู่ตัวละพี่น้อง มีหลุดงามๆ อยู่ครับ ตัวตรงเติบอยู่ครับตัวนี้ นะครับพี่น้อง ลุ้นกันต่อครับผม โอเคครับพี่น้องครับ ยามเบ็ดเรียบร้อยครับพี่น้อง กู้เบ็ดเสร็จเรียบร้อยครับผม ตอนนี้ก็ตี 5 เกือบตี 5 แล้วล่ะพี่น้อง สรุปผลงานให้พี่น้องเบิ่งเนาะครับเนาะ มื้อนี้ก็ถือว่าบ่เป็นไปตามเป้าหมายดอกพี่น้อง เพราะว่าฝนมันตกแฮง ตกก่อนใส่เนาะครับเนาะ ตกแบบเป็นชั่วโมงเลยครับ ตกแบบลืมฟ้าลืมหมอกเลยพี่น้องเอ้ย ตกคักตกแน่ ปลาก็บ่กินเบ็ดเลยพี่น้อง นี่ส่วนหนึ่งนะครับเนาะ ปลาฝนตกจั่งซี้ มันบ่ค่อยกินเบ็ดดอกพี่น้อง มันต้องฮ้อนๆ เอาๆ พี่น้อง ใส่ไปเหี่ยแตกไปนั่น โอ้ย ปลากินดีครับพี่น้องครับ มื้อนี้ทั้งยามทั้งฝนตกรินเนาะครับเนาะ ส่วนสิเซารินกับพุ้นน่ะพี่น้อง เกือบๆ 5 ทุ่มพุ้นนะครับ ก็เลยบ่ได้หลายครับพี่น้อง ก็ได้พอได้กินนี่แหละครับพี่น้อง ถามว่าคุ้มบ่ รอบนี้บ่คุ้มหรอกครับพี่น้อง ก็พอได้ไปป่นไปแจ่วเนาะครับเนาะ นี่ครับ บ่หลายปานใดเนาะครับเนาะ ถือว่าพอได้อยู่พี่น้อง บ่ฟ้าวพี่น้อง บ่ฟ้าวปานใด บ่ฟ้าวปานใดเท่านั้น นี่ สำหรับมื้อนี้ก็ขอบคุณหลายๆ เนาะครับ ผมกับลูกชายก็ต้องลาพี่น้องไปก่อนเนาะครับเนาะ รอบหน้าสิมีหยังก็อย่าลืมกดติดตามไว้ก็แล้วกันเนาะครับเนาะ คลิปต่อไปครับผม สิเป็นใส่เบ็ดอยู่หม่องใด หรือว่าหากินแนวใดก็ฝากพี่น้องกดติดตาม กดไลค์กดแชร์คือเก่าครับพี่น้อง สำหรับมื้อนี้ สวัสดีพี่น้องสู่ผู้สู่คนครับผม เจอกันใหม่คลิปหน้าครับ สวัสดีครับผม